কেমনে কিতা 200 টেকায় পাইরা হকলতা। দর্শক, আসলে এটাও কি সম্ভব? মাত্র 200 টেকায় যে কোনো ধরনের পোশাক পাইবা, ইটা কিন্তু পূর্ব শাহিদগাঁ নজির কমপ্লেক্সও ই সুবিধা। আসলে আমরা যারা প্রাইম সিলেট, সিলেটি চ্যানেলে সরাসরি যুক্ত আছইন, আমি নুমান আছি আপনারার সাথে সিলেটের পূর্ব শাহিদগাঁ নজির কমপ্লেক্স, যেটা হচ্ছে হজরত শাহমীর রহমতুল্লাহি আলাইহি জামে মসজিদের বিপরীত সাইডে, যেখানে শার্ট, প্যান্ট, পাঞ্জাবি, ফতুয়া, হরেক রকমের পাঞ্জাবি আছে। কিন্তু এখানো যে পোশাক আপনারা কিনবা, যে কোনো ধরনের পোশাক কিনাত যাইন, আপনে উন্নত যে কোনো ধরনের পোশাক পাইবা, যে কোনো রঙের পাঞ্জাবি পাইবা, ফতুয়া পাইবা, এমনকি মেয়েদের হরেক রকমের পোশাক আছে, টপস আছে, গেঞ্জি আছে, ফুটবল প্রেমী ভাইদের জন্য কিন্তু বিভিন্ন ধরনের পোশাক আছে। আমরা প্রথমে আপনারারে এক এক করি পোশাকগুলো দেখাইমু, পোশাকর মান দেখাইমু। আসলে ঈদের সময় যে পোশাকগুলো কিনতে কিন্তু আপনারার 1000 টেকা, 1200 টেকা লাগছে, ঈদের সময় ই পোশাকগুলো মাত্র 200 টেকায় পাইরা। কিছুদিন আগে কিন্তু নজির কমপ্লেক্স যে পোশাকগুলো 250 টেকায় দিচ্ছিল, সেই পোশাক কিন্তু 50 টাকা ছাড় দিয়ে এখন মাত্র 200 টাকায় দিচ্ছে। কিভাবে এটা সম্ভব, আমরা জেনে নিচ্ছি এখানে প্রোপাইটর যিনি আছেন ওনার কাছ থেকে, যে আসলে এত কম মূল্যে কিভাবে ছোট বড় যে কোনো বয়সের মানুষের এই পোশাকগুলো দেওয়া যাচ্ছে। টি শার্ট পাচ্ছেন, গোল গলার গেঞ্জি পাচ্ছেন, পাঞ্জাবি পাচ্ছেন, ফতুয়া পাচ্ছেন, শার্ট পাচ্ছেন, মেয়েদের টপস পাচ্ছেন, ওয়ান পিস পাচ্ছেন, ছোট্ট সোনামণিদের জন্য বিভিন্ন ধরনের পোশাক আছে। তো এখানে যারা ক্রেতা সাধারণ ঢুকছেন, আমরা তাদের কাছ থেকে একটু জেনে নিব, যারা সম্মুখে আছেন, যারা এখনো কিনছেন। আর এমনকি পোশাকগুলো আমরা নিজেরাও দেখে নিচ্ছি। এই যে একটি শার্ট, এই শার্টটা একটু দেখাবেন ভাই। এই যে জিন্সের এই শার্ট, জিন্সের শার্টের মতন এই শার্ট, এই শার্টের যদি আপনারা ঈদের সময় কিনাত যান, এই শার্টটি কিন্তু 200 টাকায় কোনোভাবেই কিনতে পারবেন না। তবে কিভাবে এটা সম্ভব যে, যে পোশাক আপনি কিনতে আসবেন পূর্ব শাহিদগাঁ নজির কমপ্লেক্সে, আপনারা 200 টাকায় পেয়ে যাবেন? এই যে পাঞ্জাবি, ফতুয়া, নিচে পাঞ্জাবি, উপরে ফতুয়া, নিচে পাঞ্জাবি, উপরে শার্ট, বিভিন্ন ধরনের পোশাক কিন্তু আছে। আমরা একটু ভিতরে চলে যাচ্ছি। যারা আমাদের সাথে যুক্ত আছেন, আপনারা জানিয়ে দিবেন সাউন্ড ক্লিয়ার আছে কিনা। আর যে কারাকারি অফার চলছে, অবিশ্বাস্য অফার এটি, ছোট বড় সব ধরনের মানুষের পোশাক মাত্র 200 টাকা, 200 টাকায় পেয়ে যাচ্ছেন, যেখানে কিন্তু 250 টাকা ছিল, আরো 50 টাকা ছাড় দিয়ে মাত্র 200 টাকায় পাওয়া যায়। আমরা দেখতাম পারিয়ার যে যারা কাস্টমার ভাই, তারা এখনো কিন্তু অনেকে আছইন, হয়তো বাইরে একটু ডিস্টার্ব অইলিমু প্রথমে। যারা আমরার সাথে এখনো আছইন, প্রত্যেক সাথে থাকবা। ভাই, আপনে কিনাত আইছইন, লাইভো গেলে তো আর সমস্যা নাই, সত্যতা আমরা যাচাই করাত আইছি। পাঞ্জাবি, আসলে পাঞ্জাবির ডিজাইনগুলো একটু আপনারা দেখবা। এই যে আতিশ করা, নকশা করা পাঞ্জাবিগুলো, অনেক সুন্দর পাঞ্জাবি কিন্তু এখানো। আপনে সাদা কইন, কালা কইন, যে কোনো রঙর পাঞ্জাবি কিন্তু ইনো পাইবা। সাদা সাদা, কালা কালা সব এখানো আছে কিন্তু। তো আসলে পূর্ব শাহিদগাঁ নজির কমপ্লেক্স, পূর্ব শাহিদগাঁ আসার পরে যদি হজরত শাহমীর রহমতুল্লাহি আলাইহি জামে মসজিদে, জামে মসজিদের ঠিক বিপরীত সাইডে আমরা প্রথমে যাইমু গি, ইনোর প্রোপাইটর যিনি আছইন, যার তত্ত্বাবধানে এটা চলছে, কিভাবে সম্ভব যে মাত্র 200 টাকায়? এতদিন আর 250 আছিল, কিন্তু এখন আরো ছাড় আর বিভিন্ন ধরনের পোশাকের সমাহার। একটু আমরারে জানাইবা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ভালা আছইন? একটু দর্শক, সাধারণ মানুষের লাগি এত ভালোবাসা, এত ছাড় কিভাবে সম্ভব? আলহামদুলিল্লাহ, আমরা তো সরাসরি গার্মেন্টস থাকি আনি, আপনারা জানইন, আগেও লাইভও করছি। এখনো আমরা আবার কইয়ার, সরাসরি আমরা যেহেতু পোশাকগুলা বেচিয়ার, আমরা পাইকারি খুচরা একই দাম, 200 টাকা। যতটা নেউক্কা, যত কালারর ডিজাইন নেউক্কা, ওই দোকানো 1500, 1600 টাকা পাঞ্জাবি আছে, কিন্তু 1500, 1600 টাকার পাঞ্জাবিও আছে, আমরা কিন্তু এগুলা দিতেছি মাত্র 200 টাকা এখন। ওই দোকান একটা পাঞ্জাবি সুতি, কতটা কালারর কালারর পাঞ্জাবি আছে দেখো, এগুলা কিন্তু অন্যান্য জায়গাত গেলে বহুত দাম, কিন্তু আমরা 200 টাকা দেইয়ার এখন। আরও স্টকে আমাদের বহুত মাল আছে, বিভিন্ন কালারর পাঞ্জাবি, বিভিন্ন ডিজাইনের, বাহারি রঙের। ওই দেখউক্কা, মাত্র 200 টাকা আমরা এখন দিরাম। ওই দেখউক্কা আপনারা, সম্মানিত ভিউয়ার্স, আপনারা নিশ্চয়ই দেখরা, আমরা আরও আপনারা সাড়া পাইছি, আমরা আরও উৎসাহ পাইছি। অনেক মানবতা ফেরিওয়ালারা আছইন, তারা আইয়া আপনারা এই লাইভ দেখে আইয়া 200, 300 পিস নিলে মানুষরে বিলি করে, এরকমভাবে আমরা পাইছি আপনারার মাধ্যমে। তো এখন আমরা এই উৎসাহ পাইয়া আরও ইনশাল্লাহ আমরা ফ্যাক্টরি থেকে বহুত মাল আনছি। এখন আমরা এই দেখউক্কা বিভিন্ন কালারে কালারে পাঞ্জাবি, পায়জামা, ফতুয়া, shirt, pant, gabardine, stitch, নন স্টিচ, সব জাতের পোশাক এবং টি শার্ট, গেঞ্জি, ড্রপ শোল্ডার, সব জাতের পোশাক আমরা এখন মাত্র 200 টাকা দিয়ার। এরপরেও আমরা মহিলাদের জন্য আছে tops, one piece, tops, one piece, এগুলা সব কিছু আমরা এখন 200 টাকা দেইয়ার। আপনারা দেখবা ইনশাল্লাহ। ভাইয়ারা ঘুরে ঘুরে দেখাইবা, আমি একটু ভিতরে আরো একটু নিয়ে যেতাম চাইয়ার আপনারারে, আপনারারে ভিতরে নিতাম চাইয়ার। মহিলাদের, বাচ্চাদের কি কি আছে আমরা দেখাই। খালি 200 টাকা নয়, আমাদের আরো নিম্ন দাম আছে। এই দেখউক্কা জিন্সের প্যান্টগুলো আছে, কালকে তো অনেক প্যান্ট ছিল, এক ঝাটকার লগে এই দেখো প্যান্ট এগুলো আছে এখন বর্তমানে মাত্র 200 টাকা, জিন্সের স্টিচ, নন স্টিচ সব জাতের প্যান্ট। এরপর মহিলাদের জন্য আপনারা দেখতে পারেন যে টপসগুলো আছে মহিলাদের, সব শ্রেণী মহিলাদের আছে এখানে, মাত্র 200 টাকা করে আমরা দেই। আর এরপরে দেখউক্কা বাচ্চাদের গেঞ্জিগুলো আছে, গরমের আরাম, হাফ হাতা গেঞ্জিগুলো মাত্র 100 টাকা এগুলা। এরপরে দেখউক্কা টু কোয়ার্টার, বাহারি রঙের কত কালারের যে টু কোয়ার্টার, সব ছেলেরা ওগুলা পছন্দ করে। এই টু কোয়ার্টার আপনারা পাইরা মাত্র 200 টাকা এখন। এরপরে টু কোয়ার্টার অনেক রঙের, অনেক কালার, জিন্সের আছে, এই দেখউক্কা গ্যাবার্ডিন আছে, two quarter, three quarter, three quarter, এগুলা মাত্র এখন মাত্র আমরা 200 টাকা করে দিরাম। পায়জামা, যারা পাঞ্জাবির লগে পায়জামা পরইন, বিভিন্ন কালার ও ডিজাইনের পায়জামা আছে আমাদের, মাত্র 200 টাকা করি। সাদা, স্টিচ, নন স্টিচ, বিভিন্ন সাইজের পায়জামা আপনারা পাইবা মাত্র 200 টাকা করি। এরপরও শেষ নাই, ওই দেখউক্কা মেয়েদের কত সুন্দর সুন্দর পোশাক, ফ্রকগুলা মাত্র 200 টাকা করে এগুলা। আপনারা যারা আছইন, মা বোন যারা আছইন, তারা আইবা, দেখবা আমাদের পোশাকগুলা, দেখে আপনারা ইনশাল্লাহ ক্রয় করবা। এরপরে ছোট বাচ্চাদের সোনা, ওই দেখউক্কা পাঞ্জাবি, পায়জামা সহ আরামর গরম পাতলা পায়জামা, পাঞ্জাবি মাত্র 200 টাকা এগুলা। এও শেষ না, এই দেখউক্কা আমাদের দোকানো আরও আছে, ক্যাপও আনছি এখন আপনারার উৎসাহ পাইয়া 100 টাকা। এরপরে মেয়েদের লেগিংস, এই যে মেয়েদের লেগিংসগুলা স্টিচ, নন স্টিচ, স্টিচ বেশি অংশগুলো সব মাত্র 100 টাকা করে দিছি আমরা। মেয়েরা তো খুশি অইবা ইনশাল্লাহ, আগে আছিল দাম বেশি, এখন 100 টাকা করে আপনারারে দিছি। আপনারা আইরা যত তাড়াতাড়ি আইবা অত ইনশাল্লাহ পাইবা, না তো স্টক শেষ অই যার, খুব তাড়াতাড়ি আইবা। ছেলেদের জিন্সের প্যান্ট বাচ্চাদের যেগুলা 400-500 টাকা আপনারা কিনবেন মাত্র 100 টাকা, মাত্র 100 টাকা করে এগুলা। থেকে কত বছরের নারী পুরুষের পোশাক? একবার ছোট থেকে, একবারে জিরো থেকে হিরো পর্যন্ত, একেবারে জিরো থেকে হিরো সবার? হ্যাঁ, সবার আছে। আচ্ছা, আচ্ছা। আপনাদের ওকে ওই যে মেগিয়াতা গেঞ্জি, কত সুন্দর সুন্দর গেঞ্জি, একবারে এই গেঞ্জিগুলা মাত্র 100 টাকা করে। এরপর ছোট বাচ্চাদের 200 টাকার বেশি কোনো পোশাকের মূল্যও নাই, আর কমে দি, আর নিচে দি 200 টাকা। আছে, স্পেশাল আমাদের আছে, যেমন এই আপনার কাবুলি পাঞ্জাবি, যেগুলো পাকিস্তানি, এগুলা বাজারো আপনার 1700-1800 টাকা পাইবা, কিন্তু আমার এখানে মাত্র 750 টাকা। দেখাইমু আমরা ইনশাল্লাহ কতটুকু আপনারা। সাড়া পাইরা এই অফার দেওয়ার পরে? আলহামদুলিল্লাহ, এই অফার দেওয়ার পরে পাবলিক যে সাড়া পড়ছে, গতকালকে থেকে তো অবস্থা খুবই, আমরা তো দেখছি না গ্রামে অবস্থা কি অবস্থা, পাবলিক এরকম আছিল। এই যে গেঞ্জিগুলা দেখরা, কলারওয়ালা টি শার্ট, এগুলা সবগুলা মাত্র 100 টাকা করি। এই যে এই মাথা এগুলা সব 100 টাকা করি আমরা দিছি এখন, সব সাইজের মানুষের আছে। এরপরে মেয়েদের এই যে গেঞ্জি, মেয়েদের গেঞ্জি টপস মাত্র 150 টাকা। এই যে ওকে শেষ অই যার, অল্প কয়টা মাল আছে আরো, আবার যদি পাইবা ইনশাল্লাহ, এগুলো হইলো 100 টাকা। আর এই যে আল্লাহ দেখরা ছোট বাচ্চারা, ছোট ছোট সোনামণিদের মাত্র 60 টাকা পিস আমরা, এগুলা সব মাত্র 60 টাকা পিস সারা। আপনারা দেখবা আর আপনারা ঘুরিয়ে ঘুরিয়ে দেখউক্কা আমাদের শপটা, ভালা লাগলে ইনশাল্লাহ আইবা, আইয়া দেখিয়া আমাদের পোশাক যাচাই বাছাই করে আপনারা নিবা। আপনারা যারা মালমাতা ফেরিওয়ালা আছইন, তারা আপনারা ইনশাল্লাহ এখান থেকে নিয়া নিয়া মানুষে দিতে পারবা। বিভিন্ন জায়গায় গিফট করেন তো অনেকেই, বিভিন্ন প্রবাসী ভাইরা আছেন। কয়টা পর্যন্ত খোলা থাকে যদি বলতেন? আমাদের সকাল 10টা থেকে আমাদের রাত 11:30টা পর্যন্ত আমাদের এই শপটা খোলা, শুক্রবারও খোলা থাকে। আমাদের শপের ঠিকানা হইল শাহী ঈদগাহ, যেখানে ঈদের নামাজ পড়া হয়, সিলেটের ঐতিহাসিক শাহী ঈদগাহ, পূর্ব দিকেই শাহ মীর রহমতুল্লাহ আলাইহির মাজার এবং মসজিদের ঠিক সামনেই নজির কমপ্লেক্স। এই নজির কমপ্লেক্সে আমাদের দোকান। রাত 8টার সময় আসলে কি পাবেন? হ্যাঁ, অবশ্যই, অবশ্যই, ইনশাআল্লাহ। রাত 8টা কেন, 11:30টা পর্যন্ত আসবেন। একই দাম নেই? পাইকারি খুচরা একই দামে আপনারা পাচ্ছেন। কেউ নিয়ে যদি ব্যবসা করতে চান আমাদের থেকে, ওই যে মাল আসছে আরও, আমাদের এখানে অনেক মাল স্টকে আছে, আপনারা এখান থেকে নিয়ে ব্যবসা করতে পারবেন ইনশাআল্লাহ, আপনারা লাভবান হবেন ইনশাআল্লাহ। এক একটা পাঞ্জাবির আপনারা যদি প্রাইস লিস্ট দেখাই, 1500 টাকা, 1600 টাকা, কিন্তু আমাদের এখানে 200 টাকা পাচ্ছেন। অতএব ব্যবসা করলে আপনি এখান থেকে নিয়ে ব্যবসা করতে পারবেন। তো ভিউয়ার্স, আপনাদেরকে ধন্যবাদ জানাই, আমি বিদায় নিতেছি। এখন আলাপ করুক আপনি। দর্শক, ধন্যবাদ জানাচ্ছি আমরা নজির কমপ্লেক্সের প্রোপাইটর ভাইকে, যার তত্ত্বাবধানে এমনকি যার নেতৃত্বে চলছে এই নজির কমপ্লেক্সটি। আসলে সকাল 10টা থেকে রাত পর্যন্ত, রাত 11টা, 11:30টা পর্যন্ত, অর্থাৎ কোনো দিন 12টাও হয়ে যায়, 12টা পর্যন্ত আপনারা এই সেবা পাবেন। 60 টাকা, 100 টাকা, সর্বোচ্চ পোশাকের মূল্য 200 টাকা। আপনার পরিবারের জন্য, পরিবার পরিজন, আত্মীয় স্বজনদের জন্য কেউ যদি দান করতে চান, এখানে আসেন, পোশাক পেয়ে যাবেন। আপনারা শার্ট, প্যান্ট, এমনকি মহিলাদের one piece, tops, leggings, তার পাশাপাশি T shirt রয়েছে, পাঞ্জাবি, ফতুয়া সহ সব ধরনের পোশাক রয়েছে। সকাল থেকে সন্ধ্যা পর্যন্ত এইভাবেই কিন্তু মানুষজন আসেন, অনেকে তিনটা পাঁচটা করে নিয়ে যান। আপনারা যদি ভালো কোনো মার্কেটে ঢুকেন, একটি পোশাক কিন্তু 1000-1200 টাকা দিয়ে কিনতে হয়, কিন্তু এখানে 1000-1200 টাকা দিয়ে পোশাক কিনতে হলে আপনি কিন্তু পুরো পরিবারের জন্য নিয়ে যেতে পারবেন। অর্থাৎ ছোট্ট সোনামণিদের জন্য নিয়ে যেতে পারবেন 60 টাকা, আপনার জন্য গেঞ্জি নিয়ে যেতে পারেন 100 টাকা, ছোট্ট ছেলেদের জন্য নিয়ে যেতে পারেন 100 টাকার গেঞ্জি। তার পাশাপাশি কিন্তু আপনি ফতুয়া পাঞ্জাবি দুইটাই কিনতে পারেন কিন্তু 200 টাকা করে। অর্থাৎ 200 টাকার উপরে কোনো পোশাকের মূল্য নেই, এই সুবিধা হচ্ছে এখানে। এখানে কিন্তু অনেকেই আছে, বর্তমানেও আছেন, এমনকি অনেক পুরুষ, এমনকি অনেক নারীরাও এখানো আইন। আমরা কিছু কাস্টমার ভাই তারার গেছে আমরা যাওয়ার চেষ্টা করমু। যদি আমরা, আসসালামু আলাইকুম ভাই। ভাই, কোন জায়গা তনে আইছইন? তো রাজবাড়ি থাকি আইছি ভাই। রাজবাড়ি তনে। তো আজকে রুচি কিতা, কিতা কিনতা? দেখরাম ও কিতা ফতুয়া আর কি। আসলে একটা বার্তা আপনার গেছে চাইমু, তারা কিন্তু অনেক আমরার মাধ্যমে, এমনকি অনেক মিডিয়ার মাধ্যমে লাইভ দিছইন যে, যে কোনো পোশাক 200 টাকা, 200 টাকার উপরে কোনো পোশাক নাই, 60 টাকা, 100 টাকা, এর উপরে নাই, কিন্তু 200 টাকার উপরে নাই, নিম্নে আছে পোশাকের মূল্য। এটা সঠিক না আপনার মাঝে? সঠিক, সঠিক। তার মাঝে এটা কোনো আমার ঝামেলা? পরিচিত মানুষ, এটা সঠিক? সঠিক, সঠিক। পোশাকের মান কেমন আসলে? আত দিলে পারি যিবো, 2 দিন পরে যাইবো, গিলা কোনটা নেই? এটার মান তো আপনেও দেখরা, ভালো। তারপরে আপনার গেছে জানতাম। না, না, ঠিক আছে, ভালা। ধন্যবাদ। আমরা ভাইর গেছে যাইমু। আসসালামু আলাইকুম ভাইজান। ভাইজান, আসলে আমরাও কিনছি, গত ঈদে আমি নিজে একটা শার্ট কিনছি, প্রাইম সিলেটের উপস্থাপক আমি। আমি নিজেও একটা শার্ট কিনছি এই জায়গা তনে, 200 টাকা নিছইন। আসলে এখানো তারা যেলা জানায় পোশাকের দাম সঠিক নি না কোনো ধরনের ঝামেলা? জি, সঠিক আছে, আলহামদুলিল্লাহ, সঠিক পাইছি আমরা। মাল যেগুলা, যেগুলো আলহামদুলিল্লাহ ভালা আছে, তেমন মাল নাই। আপনার আমার অনেক সামর্থ্য আছে, অনেক বড় মার্কেট তনে কিনতে পারবো। অনেকে কিন্তু সারা দিনেও ইনকাম করেন 300-400 টাকা। এরা নিম্ন আয়ের মানুষগুলা কিন্তু এখান তনে পোশাক নিতে পারবো? জি, অবশ্যই নিতে পারবো তারা। মার্কেটের কাপড় চয়েস করি ভালো মাল নিতে পারবো। কোনো রুচিশীল পরিবারের সব লাইন পোশাক মিলবো তো? জি, সব মিলবো, আলহামদুলিল্লাহ, সবই পাইবো। দাম সঠিক আছে? দাম সঠিক আছে। কিনছইন ভাই? আমরা কিনছি, বাচ্চার একটা কাপড় কিনছি, একটা প্যান্ট কিনছি আমার লাগি, আমার বাগনার লাগি একটা ট্রাউজার কিনছি, three quarter pant, আর শার্ট লইছি একটা, মোটামুটি ভালো। কাপড় কিনছেন, আনুমানিক কয় টাকার কাপড় কিনছেন? 1060 টাকার কাপড় লইছি। আর ইলা কিন্তু অন্য বড় মার্কেটে গেলে একজন রয়ে গেল না 1000। জি, জি, জি। তো আসলে আমরা লাইভ চলাকালীন সময়ে বিদ্যুৎ যাওয়ার কারণে আমরা তারপরও লাইভে আছি। শত দর্শক বিভিন্ন জায়গা থেকে, বিশ্বের বিভিন্ন দেশ থেকে। প্রবাসী ভাইদের বলবো, যদি আপনি নাও আসতে পারেন, আপনার আত্মীয় স্বজন যারা আছেন বা আপনার পরিবারে ভাবি থাকতে পারেন, চাচি থাকতে পারেন, আফা থাকতে পারেন, তারা অবশ্যই পাঠাইবা। এই সুবিধাটা আপনারাও ভোগ করতে পারবা। তো আমরা মুরব্বী চাচার কাছে যদি একটু যাই, যদি মাতবা নি চাচা? তো ধন্যবাদ জানাইরাম। তো তাইন কিন্তু পোশাক দেখরা, এখন মাততে অনিচ্ছুক। তো আরো আমরার আফাতারাও কিন্তু এখানো আইছইন। আর আমরা বারবার আপনারারে জানাইরাম যে ই সুবিধা, ই সুযোগ নজির কমপ্লেক্স, পূর্ব শাহী ঈদগাহ, হযরত শাহ মীর রহমতুল্লাহি আলাইহি জামে মসজিদের বিপরীত সাইডে, মানে উল্টো সাইডে। তার পাশাপাশি সিলেটের ঐতিহ্যবাহী যে ইডেন শাহী ঈদগাহ আছে, যেখানে ঈদের নামাজ পড়া হয়, আর যে জায়গা অনেকে কিন্তু চিনি, অনেকে পর্যটন এলাকা হিসাবে ঘুরি, এমনকি এই জায়গাত আই। আপনারা কিন্তু অবশ্যই আইবা। আর তার পাশাপাশি কোনো এক ভাই কমেন্ট করবা সাউন্ড ক্লিয়ার আছে কিনা। দীপু ভাই ধন্যবাদ জানাইরাম। তার পাশাপাশি খালেদ ভাই ধন্যবাদ জানাইরাম। আহসান হাবিব কোন জায়গা? সিলেটের শাহী ঈদগাহ। তো যারা আমরার সাথে এখনো আছইন, প্রত্যেক আমরার সাথে থাকবা, এমনকি আপনারা যদি অবশ্যই প্রাইম সিলেট এমনকি সিলেটি চ্যানেলও লাইভ দেখিয়া আইন, অবশ্যই এখানে আওয়ার পরে আর যদি কোনো ছাড় না পাইন, আপ্যায়নটা অবশ্যই অবশ্যই পাইবা, এমনকি সঠিক মূল্যে পোশাক কিনে নিতে পারা। ছোট্ট সোনামণিদের জন্য 60 টাকার পোশাক আছে, এমনকি ছোট্ট শিশুদের জন্য 100 টাকার পোশাক আছে, বড় মানুষদের জন্য গেঞ্জি 100 টাকার, অনেক বিভিন্ন রঙের বিভিন্ন কালারের গেঞ্জি আছে। আর বড় মানুষদের জন্য ফতুয়া পাঞ্জাবি 200 টাকার। ওই যে জিন্সর প্যান্ট, ইতার কিন্তু অন্য মার্কেটো গেলে কি রঙ্গিল মার্কেটো যাইবা, রঙ্গিল লাইটর আলো দেখবায়, 500-700 টাকা দিয়া আইবায়, ইনো মাত্র 200 টাকা লইয়া যাইবা। এই সুবিধাটা কিন্তু শুধু এড বা বিজ্ঞাপন হিসাবে দেখবায় না, আপনারা নিজে আইয়া দেখিয়া যাইবায়। ওই যে tops one piece যেটাও কইন আপনারা, এই যে ইতা পোশাক কিন্তু আফাতারা যারা দেখবা, ইতা পোশাক অন্য জায়গাত পাইবা নি 200 টাকায়, একটু আমরারে জানাইবা। কিন্তু নিয়া কিন্তু অনেক ব্যবসায়ী ভাইয়েরা ব্যবসা করতা পারবা, অনেক মানব দরদি ভাই, যারা মানবতার ফেরিওয়ালা, যারা কিন্তু ঈদের সময় এমনকি বিভিন্ন সময় ফুটপাতে বসবাসকারী হতদরিদ্র মানুষদের কাছে কিন্তু পোশাক বিলি করেন বা বিলিয়ে দেন, দান করেন, তারা কিন্তু এখান থেকে কিনে নিতে পারেন। আপনি 2000 টাকার পোশাক কিনলে 10টা কিনে নিতে পারবা। যদি ছোট বাচ্চাদের জন্য নেন, একবার 30 জনও নিয়ে দিতে পারবা 2000 টাকায় পোশাক। তো আসলে আমরা একটু খেয়াল করি, নজির কমপ্লেক্সে আসার পর যেন এই সুবিধাটা আমরা ভোগ করতাম পারি। আর আমরা আপনারারে দেখাইরাম ওই সুবিধা লাইন। মোহাম্মদ সিদ্দিকুর রহমান ভাই। ভাই, শাড়ি আছে নি? ভাই, জনাব, শাড়ি আছে নি? আসলে শাড়ি ব্যতীত সব ধরনের পোশাক আছে। আপনারে ধন্যবাদ, আপনার এই মূল্যবান কমেন্টর লাগি, আপনার কমেন্টর মাধ্যমে আমরা জানতাম পারলাম। আক ভাই কইরা আপনে নিজে কিনলা, অবশ্যই ভাই, গত ঈদও আমি কিনছি, আবারও কিনবো। ইনশাল্লাহ কিনছি আমি, কিন্তু প্রয়োজনে প্যান্ট আছে নি? প্যান্ট, অবশ্যই প্যান্ট আছে, ট্রাউজার আছে। ফুটবল প্রেমী ভাইদের জন্য, খেলা প্রেমী ভাইদের জন্য কিন্তু খেলার যে প্যান্ট, খেলার গেঞ্জি, বিভিন্ন ধরনের পোশাক আছে। খেলার গেঞ্জি কিন্তু একটা সুবিধা পাইরা, 100 টাকা পাইলিবা। খনাবায় কাটা ওটা, ওটার নাম কিতা? ম্যাগি। কিতা কি সুবিধা পাইবা? পায়জামা তো আর আছে, ওই দেখউক্কা পায়জামা। এটা গরমর সময় খুব গরমর সময় ফিনতা পারবা, শীতর সময় ফিনতা পারবা, বাতাস অনায়াসে যাইবো আইবো। যারা আমরার সাথে আছইন, প্রত্যেকে কমেন্ট করবা, আমরার সাথে থাকবা। কাস্টমারের অবস্থা যদি দেখাই, আসলে শুধু কইরাম তা নায়, অনেক আফা, অনেক ভাই বিভিন্ন জায়গা তনে অনেকে আইরা, এমনকি সিলেটের মিডিয়া কর্মী অনেকে কিন্তু ই জায়গার অবস্থান জানাইছইন, এমনকি আমরাও আপনারারে জানাইয়ার, অবশ্যই আপনারা আইবা, ই সুযোগ, ই সুবিধা ভোগ করবা। প্রতিনিয়ত আমরা সিলেটের বিভিন্ন জায়গা তনে নিউজ করি, আজকেও নজির কমপ্লেক্সর বিষয়টা তুলে ধরলাম যে আগে জানাইছিলাম 250 টাকা, 250 টাকা, এখন সব পোশাক 200 টাকা। আর বস্তা ভরা মাল তো আর আছেও, দেখউক্কা অনেক মাল স্টক করা, শেষ অইবো মাল উঠবো। আর সরাসরি গার্মেন্টস তনে, ঢাকার গার্মেন্টস তনে তারা মাল আনইন বিধায় ই সুবিধাটা দিতা পারইন। প্রত্যেকে আমরার সাথে থাকবা। সিরাজ আহমেদ ভাই, ধন্যবাদ জানাইলাম ভাই। প্যান্ট আছে না কইছেন, অবশ্যই প্যান্ট আছে। এছাড়া যারা কমেন্ট কররা শাহিদ গাঁ আইলে ই সুবিধা, ই সেবা অবশ্যই আপনারা নিতা পারবা। আর আমরা পরিশেষে একটাও কথা কইমু, সব ধরনের পোশাক, ছোট বড় যত ধরনের উন্নত পোশাক আপনে ই জায়গার ভিতরে দেখবা নজির কমপ্লেক্সে 200 টাকায় পাইলিবা। ওটা 200 টাকার উপরে কোনো মূল্য নাই, 200 টাকার নিচে মূল্য আছে। তো আসলে ক্যাশিয়ার ভাইর গেছে হালকায় আমরা সালাম দিই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা অবস্থা? কতটুকু সাড়া পাইরা? আলহামদুলিল্লাহ, আমরা মোটামুটি আশানুরূপ ভালোই সাড়া পাইয়ার। আর আমরার দর্শকদের উদ্দেশ্যে কিতা কইবা, যারা ই সিলেটর ভাই? প্রথমে প্রাইম সিলেটরে ধন্যবাদ জানাইয়ার আজকে লাইভ আমরার শপটারে আপনারা তুলিয়া ধরার জন্য। আমরার এই বিজনেস প্রতিষ্ঠান থাকি এবং আমার পরিচালক জনাব মাসুম ভাইর পক্ষ থাকি আমি ধন্যবাদ জ্ঞাপন করিয়ার। দ্বিতীয়ত, আমরার সিলেটর যে বা যারা লাইভে দেশে বিদেশে থেকে আপনারার এই অনুষ্ঠানের মাধ্যমে আমরার শপের বিভিন্ন জিনিস দেখরা, জানরা, সব জেলা জানাইয়ার ওলা তো। জি, আহ্বান করমু আমরার শপটা ঘুরিয়া যাইতা। তারা বিভিন্ন জিনিস আছে, shirt, T shirt, trouser, বাচ্চাদের কাপড়, সব কিছু যার যার চয়েস মতো আছে। শপ ঘুরিয়া যাইতা, দেখতা, কিনতা। ধন্যবাদ। ধন্যবাদ। দর্শক, আসলে সিলেটি ভাই বন্ধুর জন্য সুখবর আগেও কইছিলাম, কারণ স্থানীয় যারা লগে লগে আইবা, লগে লগ নিবা, যে কোনো পোশাক দেখিয়া বুঝিয়া লইয়া যাইবা 200 টাকা। আর বিশেষ আকর্ষণ ইখানোর পাঞ্জাবি, পাঞ্জাবি গুলো কিন্তু যে কোনো রঙর পাঞ্জাবি কইলিলেও পাইলিবা, আর চকুর সামনে তো এমনি লাগিও যিবো। দেখউক্কা, আপনারা দেখলে বুঝবা যে কথায় নয় কাজে প্রমাণ। লাল, কালা, হলুদ, সাদা, যেটা চাইবা ওটা, অর্থাৎ সাদা সাদা, কালা কালা সবটা ইখানো কিন্তু আছে। আপনারা কিন্তু শার্টগুলো কিন্তু আমার কাছে ভাই সুন্দর লাগে। খালি পাঞ্জাবির আকর্ষণ শুধু নয়, শার্টগুলো কিন্তু অনেক সুন্দর লাগে। আমরা একটু সামনে যাইমু, সামনে যাওয়ার পর হয়তো আমরা বিদায় নিমু। নিচের মালগুলো মারতে মারতেও কারেন্ট আইলো। সিরাজ ভাই, তাই 10 বছরের বাচ্চার পোশাক, জি ভাই আছে, 10 বছরের বাচ্চার পোশাক আপনারা পাইবা, অর্থাৎ শূন্য তনে পূর্ণ পর্যন্ত, শেষ পর্যন্ত মানুষের পোশাক ইখানো ইনশাল্লাহ আছে। শুধু শাড়ি ব্যতীত সব ধরনের পোশাকও আছে। যারা আমরার সাথে আছইন, আপনারার যদি কোনো কমেন্ট থাকে, আপনারা কমেন্ট বা কোনো কিছু যদি জানতা চাইন, অবশ্যই কমেন্ট করবা। আহসান হাবিব ভাই, আমার লাইন একটা গেঞ্জি আনিও। আচ্ছা, দেখা যাক, অবশ্যই একটা গেঞ্জি আনমু। বা যদি সিলেট শহর আও, সিলেটের পূর্ব শাহিদ গাঁ আইলে কিন্তু ই সুবিধাটা অবশ্যই অবশ্যই নিতে পারবা। অনেক জায়গা তো অনেক তরুণ তরুণীরা কিন্তু এখানে আসছেন, এমনকি এখানের পোশাকগুলো দেখে যাচ্ছেন, এখানে সেবা নিচ্ছেন। এখানে পাঞ্জাবি, ফতুয়া, ছোট সোনামণিদের জন্য বিভিন্ন হরেক রকমের পোশাক। তার পাশাপাশি কিন্তু আরও যদি আর একটা মেসেজ আপনারারে দেই, নারীদের জন্য one piece, tops, অনেক কিছু। আমরার এক ভাই, এরা একটু আমরা সালাম দিমু, আমরা কিন্তু সব এখানে মাতাই। আসসালামু আলাইকুম। আসসালামু আলাইকুম। তারা জানাইছেন যে 100 টাকায় গেঞ্জি পাওয়া যায়, 200 টাকায় ফতুয়া, পাঞ্জাবি, শার্ট, আর এমনকি প্যান্ট, উন্নত মানের প্যান্ট আছে, ছোট্ট সোনামণিদের পোশাক 60 টাকা। এটা জানাইছেন, জানানির কারণে আমরা আইছি। জি। আপনে একটু দেখবা এটা সঠিক নি, আর আপনে কিতা নিতা আইছেন বা কিতা রুচি? না, আমি কালকে টি শার্ট নিছিলাম তিনটা, মোটামুটি দাম সাধ্যর ভিতর, কোয়ালিটিও ভালা। তিনটা কত নিছেন? 300 টাকা। মানে ওগু রানিং মাল না, বাট একটু আগর মাল আর কি। রানিং মাল যেটা 200 টাকা করে বিকের। আর মালগুলোর সুবিধা আছে না, শরীলো দিলে না? না, খারাপ না, আলহামদুলিল্লাহ ভালা আছে। আপনে গতকালকে নিছেন? জি, নিছি। এখন একটু বডি একটু বড় নেওয়া লাগে আর কি। একটু চেঞ্জ করে নিবা। চেঞ্জ নেওয়া লাগে। তার কাছে এই সুবিধাও আছে। আছে। ধন্যবাদ আপনাকে। আসলে বিভিন্ন ধরনের সাধ্যর ভিতরে আছে। এগুলোর কোন জিনিসটা আপনার বেশি পছন্দ লাগে নজির কমপ্লেক্স? না, টি শার্ট, বাদে পাঞ্জাবি, বাদে বাচ্চাদের যে কোয়ালিটি, কম দামর যে জিনিসগুলা, এগুলা মানে মানুষের সাধ্যর ভিতরে আছে আর কি। এই মার্কেটটা প্রিয় হয়ে গেছে নি আপনার কাছে? আমি তো আপনি যদি নেক্সট টাইমে পোশাক কিনেন বা কেউরে কইন যে আমি তো খোলার পর থেকেও কিনলাম, টুকিটাকি কিনলাম, প্লাস মানুষরে কইলাম, মানুষও আইরা মোটামুটি। তারা ব্যবহার তো খুব ভালা, সবচেয়ে অলরেডি ভাইর কাছে প্রিয়। জি, জি। ধন্যবাদ। আসসালামু আলাইকুম। আমরা পক্ষ থেকে সালাম নিবা। তো যারা আমরার সাথে এখনো আছইন, আমরা কিন্তু পোশাকের শুরু থেকে শেষ দেখাচ্ছিলাম, এমনকি অনেক পোশাক আছে তাও জানাইছিলাম। সিলেটি ভাষায় যদি আপনারা কই, সব সুবিধা ইনো পাইবা, কিলা ইতা সম্ভব মাত্র 200 টাকা, তা কিন্তু বাস্তবে প্রমাণ। যে পোশাক লইবা 200 টাকায় পাইবা। আর আরো সুবিধা আছে, অর্থাৎ কইতা পারেন যে ছোট্ট বাচ্চার পোশাকও 200, বড় মানুষেরও 200, জি তা নায়। ছোট্ট বাচ্চাদের 60 টাকার পোশাক, অর্থাৎ বড় মানুষের গেঞ্জি 100 টাকা। আর যেটা পোশাক কিন্তু 1000-1200 টাকা দিয়ে কিনা লাগে, ওটা পোশাক মাত্র 200 টাকা। আর নজির কমপ্লেক্সে এই সরু দোকানে আপনারা দেখা দীর্ঘ লাইন রয়েছে, যেখানে মানুষজন ইচ্ছা করিয়া পোশাক দেখেন, মন ইচ্ছা করিয়া ওই জায়গাত পোশাক কিনা লাগি নেন। যারা আমরার সাথে আছলা, প্রত্যেকরে আমি ধন্যবাদ জানাইলাম। আর যারা আমাদের সাথে দীর্ঘক্ষণ ছিলেন এখানে, সিলেটের পূর্ব শাহিদগাঁ, সিলেটের ঐতিহাসিক শাহিদগাঁ ময়দানের পাশে, হজরত শাহ মীর রহমতুল্লাহি আলাইহি জামি মসজিদের বিপরীত পাশে নজির কমপ্লেক্সে নারীদের tops, one piece, এমনকি লেহেঙ্গা, লেগিস মাত্র 200 টাকা, পুরুষের পাঞ্জাবি, ফতুয়া, শার্ট, প্যান্ট মাত্র 200 টাকা। এই সুবিধাটা এবং কি ছোট্ট সোনামণিদের 60 টাকা, 100 টাকার পোশাক আছে। প্রত্যেককে ধন্যবাদ জানিয়ে বিদায় নিলাম। আজানের সময়। ভালো থাকুন, সুস্থ থাকুন। আসসালামু আলাইকুম।